하이랜디 마니입니다. 오늘은 어몽어스 키캡 3탄! 와, 제가 3탄까지 만들 줄 몰랐어요. 여러분이 워낙 좋아해 주시기도 하셨고, 그리고 저도 저번에 못 만들었던 유령이랑 벤트 타는 키캡이 너무 저도 갖고 싶은 거예요. 그래서 오늘 결국 3탄까지 가지고 오게 되었습니다. 벤트뿐만이 아니라 임포스터를 한 명 더 만들 거예요. 새로운 임포스터는 누구일지 오늘 영상 보면서 같이 한번 맞춰보시죠. 오늘은 5개의 작은 키캡들과 큰 키캡은 백스페이스랑 역슬래시 키를 사보타지 키로 한번 만들어 볼 거예요. 밑그림은 역시 슈링크를 사용해서 그려주도록 하겠습니다. 저번에 만들었던 이 미니어처 자로 몇 cm 크기로 그리면 될지 한번 측정해보고 1, 2, 3, 4cm, 4cm 이하로 그리면 되겠네요. 자, 이렇게 파츠들이 준비가 완료됐습니다. 유령은 색연필로 칠해서 살짝 반투명이에요. 그죠? 다른 애들도 되게 귀엽게 됐는데 전반적으로 조금 파츠 크기가 커가지고 키캡에 좀 잘 넣어봐야 될 것 같아요. 그럼 이제 키캡을 만들어 보겠습니다.
짠! 즐거운 디몰딩 시간. 과연 잘 되었을지. 짠! 짠! 좋습니다. 뿅! 얘도 잘 됐어요. 뽁! 색깔이 다 반투명해서 잘 굳은 것 같아요. 짠! 짜잔! 짠! 오! 다 잘 됐어요. 자, 이제 대망의 앞부분 갱얼지부터 먼저 봅시다. 갱얼지. 아, 몰드의 수명 이것도 많이 써가지고 거의 다 돼가고 있거든요. 짜잔! 오! 아, 살짝 잘린 것 같긴 한데 그래도 잘 나왔어요. 불쌍한 갱얼지. 그리고 우리의 유령씨. 유령씨. 짠! 오! 반투명한 느낌이 그래도 살아있죠? 그 다음 짜잔! 벤트. 은색 반짝이는 벤트. 그리고 사보타지. 짠! 오! 사보타지 완전 잘 됐어. 대박. 사보타지 지금 눌러야 될 것 같아. 아, 스티커도 같이 떨어져 버렸다. 자, 그 다음 이제 여기 벤트쇼. 가자. 나오자. 짠! 오! 완전 깔끔하게 잘 됐어. 얘가 제일 잘 될 것 같은데? 그 다음 벤트. 오! 벤트 완전 예쁘죠? 은 색깔이 진짜 예쁘다. 그리고 마지막 이제 곰돌이. 뛰어가는 곰돌이. 짠! 아, 귀엽죠? 나 이거 진짜 마음에 든다. 귀엽다. 저는 이걸 백스페이스 모양을 그대로 한 거거든요. 이런 식으로 여러분이 그려서 넣으실 수도 있습니다. 근데 이번엔 진짜 완전 마음에 들어요. 여러분은 어떤 게 제일 마음에 드세요? 전 사보타지가 제일 마음에 드는 것 같아요. 뒷부분 좀 다듬어주고 키보드에 끼워보겠습니다. 잠깐 ASMR. 자, 완성되었습니다. 바로 한번 키보드에 껴보러 가보겠습니다. 여기 이렇게 저번에 만들었던 애들이 있죠. 여기에 이렇게 백스페이스. 귀여워. 써있으니까 헷갈릴 일도 없겠죠? 그리고 사보타지. 와, 사보타지 진짜 마음에 든다. 사보타지가 원래 한 이쯤 있어야 될 것 같거든요? 그죠? 여기 키캡으로 만들려다가 좀 이렇게 모아놓고 싶어가지고 여기로 한번 만들었습니다. 나머지 애들은 여기를 좀 바꿔줄 거예요. 벤트 타야죠. 이렇게 벤트. 짠! 벤트에서 나온 임포스터. 웃기죠? 유령은 여기다 끼고 강아지는 여기다가. 아, 귀여워. 불쌍하고 귀여워. 갱얼지는 보는 주인. 귀엽죠? 그리고 마지막 벤트 하나는 바로 여기다가 할 거예요. 그래서 제가 영상 초반에 임포스터가 3명이라 그랬잖아요. 새로운 임포스터는 갈색이었습니다. 지금 벤트를 타러 가고 있거든요. 확실히 어몽어스 캐릭터도 귀엽고 단순해가지고 키캡으로 넣기 진짜 좋은 것 같아요. 자, 여러분, 그럼 저는 다음에 더 재밌는 영상으로 찾아오도록 하겠습니다. 다음에 다시 만나요. 안녕.